안녕하세요. 여기 댕겨 그만 댕겼는데요. 이제 다 껐어요. 한 500개 될라나? 아이고 1시간 걸려서 씻고 닦고 해가지고 이제 다 깠는데요. 아유 허리 아파. 허리 끊어지려고 하네. 이제 바람이 말려가지고 갖고 가야죠. 이거 씨알은 엄청 작은 편인데 몇 개 까가지고 전자레인지에 돌려서 먹어봤거든요. 근데 생각보다 맛있더라고요. 달아요. 네. 작은 고추가 맵다고 생각보다 맛있더라고요. 이거 먹고 올해는 감기야 물러가라. 다들 좋은 밤 되세요.